남자아이가 있어서 5학년 때 고백을 하려고 준비 중입니다. 차일 것 같아서 무섭고 그런 감정은 조금밖에 없어요. 많이 무섭고 두려운 건 전 아이의 연애에 이런 말을 많이 들을까봐 무섭고, 사귀게 되고 오래 사귄다면 중학생 때 떨어질 수 있으니 더 막막하더라고요. 그리고 그 남자애가 시간이 별로 없고 버스를 타도 부모님께 혼난다네요. 전 사귀게 되면 이해할 수 있겠지라고 생각하고 고백하려는데 잘 모르겠네요. 이런 고민 있는 친구도 없어서 상담도 못하니 답답해서 사연 보내왔습니다. 고백해야 될까요? 네, 일단 고백은 하지 마세요. 오래 사귀었자 헤어질 수도 있고 중학교 돼서는 공부 때문에 시간도 별로 없고 그러잖아요. 편하게 지내거나 호감이 가게 하세요. 그래야 그 남자가 고백이든 나발이든 뭘 할 테니까요. 근데 너무 친하게는 지내지 마세요. 왜냐하면 여자애들이 여우라고 생각하고 링갈 수도 있거든요. 그래서 가끔씩 인사하고 놀 땐 아주 조금씩 노는 정도로 해보세요. 도움이 되셨길 바래요.